พาอ้ายลาวมาเบิ่งก่อน โดนๆ เฮาจั่งสิได้แวะเข้ามาสารคาม คันมันบ่ผ่านก็บ่ได้เข้ามาเบิ่ง เดอะบอโฮม โปรดเดินไปที่ที่ไม่มีขี้ตม เอา เจ้าย่างก่อน ข้อยสิย่างนำหลังเจ้า ระวังตะปู โอ้ย สุยหน่อยนึง นี่แม่ เท่าอันนี้ก็ยังว่าระวังตะปู มันหงายปังงางนี่แม่ สุยวืดไปบาดนึง นี่เด้ อันนี้เป็นแบบสองชั้น สองชั้น มื้อก่อนน่ะฝนตกแฮงๆ จนว่าหมอลำคำผุนนั่นเพิ่นนั่นติดหล่มอยู่ที่วัดป่าวังน้ำเย็น ยังว่าพี่น้อง ใช้เขตหลักเขต มาเบิ่งทีมช่างเพิ่นกำลังเฮ็ดงาน เจ้าคือเฮ็ดหลังนี้ก่อน เดี๋ยวเพิ่นกำลังเฮ็ดอยู่หั่นเด้ บ่ หลังนี้คือบ่เฮ็ด อันนี้เฮือนไอวีนี่ โอ้ บักใหญ่หนาบักกว้างด้วยนี่อ้าย เป็นโรงรถ เออ โอ้ย โรงรถกับบักกว้างหนึ่ง อันนี้เฮือนเรา ฮะ ห่วย อย่าเว้า หลังอยู่นครพนมก็จะว่าเอิกเลินระบืดนั่น เด้ โอ้ เอา น้อง นี่ล่ะ น้ำพักน้ำแรงของแต่ละคน หามาได้ก็อยากสร้างอยากแปลง หรือบอสโฮมอีก ประมาณปิดวงนี่ล่ะเนาะอ้าย คราวเดียว กันยา เออ ช่วงปิดวงนี่ล่ะ ก่อนเปิดวงก็สิได้เข้ามาอยู่แล้ว แป๊บเดียว เนาะ มิถุนานี่ก็เนาะ ไปย่างไปเบิ่ง นี่ล่ะพี่น้อง ความคืบหน้า ให้กำลังใจไอ้วี่เล่าอันสู่เล่าหา ให้มันได้ ให้มันมี แม่น เออ ยังไปเบิ่ง เอา สู้ต่อไป เบิ่นใส่ ฟ้ามันกว้างกว่าคนเลย แม่น กว้าง กว้างบักคักยังว่า มันได้ที่หลาย สิหาไสได้ ที่หลายปานนี้ หลังใหญ่พร้อม ป้าเฮาก็ได้ ไปงานได้บัดนี้ พี่น้อง ฝากติดตามแฟนเพจของศิลปินทุกคน แล้วก็ซอยสนับสนุน กดไลค์กดแชร์ รับชมไลฟ์สดส่งดาว รับชมคลิปวิดีโอบ่ข้ามโฆษณา เพื่อเป็นการสนับสนุนศิลปินให้มีแฮงสู้ต่อ เพื่อสานฝันให้ทุกคนเด้อพี่น้องเด้อ ไป